చేర్చండి నాయన. ప్రభువా మీరు రాత్రి దర్శించమని ప్రార్థన చేస్తూ ఉన్నారు. పేదలు ప్రార్థిస్తే 3,000 మంది బాప్తిస్మాలు పొందారు నాయన. ప్రభువా పేదలు బోధిస్తూ ఉంటే 5,000 మంది దేవుని యొక్క సన్నిధిలో చేర్చబడ్డారు నాయన. అయ్యో 3 బాప్తిస్మం పొందడానికి ఏమో కష్టమైపోతుంది నాయన. ఈ రాత్రి మీరు ప్రభువా కనికరించండి నాయన. ఈ రాత్రి నీ బిడ్డలతో మాట్లాడండి ప్రభు. ఎవరైతే ప్రభు వారి హృదయాలు కఠినం చేసుకుని ప్రభు బాప్తిస్మం పొందకుండా ప్రభు నీ వద్దకు రావడానికి ఇంకా అలా నిలబడిపోయినారో ప్రభు వారిని ఆత్మ బలవంతం చేయను గాక. కలువరి సిలువలో నీ ప్రేమ వారిని బలవంతం చేయను గాక. నీ రక్తం వారిని తాగును గాక. నీ శక్తి వారిని తాగును గాక. ఆ కన్నీరు ప్రభు వారిని సన్నిధికి తోడుకుని వచ్చిన గాక. తండ్రి నీకు స్తోత్రాలు నాయనా. ఈ రాత్రి నీ బిడ్డల ప్రభు రక్షణ లేని వాళ్ళుగా ఉండడం నీకు ఇష్టం లేదు నాయనా. మా సంఘములో ప్రభు ఏ ఒక్కరు రక్షణ లేని వారు ఉన్నారని దేవ మాటను వినకూడదు ప్రభు. మా తండ్రి నీకు స్తోత్రాలు చెల్లిస్తున్నాను. ఈ రాత్రి నీ బిడ్డలైనా నీ సన్నిధికి వచ్చారు ప్రభు. దయచేసి ప్రభు నీ బిడ్డలు ముట్టండి నాయనా. అయ్యా నీ బిడ్డలు ముట్టండి. యేసు నామములో కలువరి సిలువ రక్తాన్ని బిడ్డ మీద ప్రోక్షణ చేస్తున్నాను నాయనా. యేసు క్రీస్తు నామములో పాప క్షమాపణ దయచేయండి ప్రభు. యేసు క్రీస్తు నామములో విడుదల ప్రకటిస్తున్నాను నాయనా. యేసు నామములో విడుదల ప్రకటిస్తున్నాను ప్రభు. నజరేయుడైన యేసు నామములో విడుదల ప్రకటిస్తున్నాను నాయనా. కలువరి సిలువ రక్తాన్ని యేసు క్రీస్తు నామములో బిడ్డ మీదకి ఇప్పుడే విడుదల చేస్తున్నాను నాయనా. దేవుని శక్తి దేవుని మహిమ ఇప్పుడున్న వారి మీదకి దిగి వచ్చును గాక. ఇప్పుడే నీ బిడ్డలు ముట్టండి నాయన. నీ రక్త ప్రోక్షణ నీ సన్నిధి ప్రభువా ఆదిమ సంఘము వలె ఇదిగో నీ బిడ్డలు ప్రభువా ఇప్పుడే నీ పరిశుద్ధాత్మను పొంది ఇప్పుడే సంఘములో ఇప్పుడే నీ ఆత్మను పొందిన వారే అన్య భాషలు మాట్లాడు శక్తిని బలము అభిషేకము అగ్ని వంటి అయ్యా దేవా నా తండ్రి ఇప్పుడే నీ బిడ్డల మీద శిరస్సుల మీద ప్రభువా నా తండ్రి అయ్యా నీ ఆత్మ దిగి వచ్చింది కాక. చెప్పుడు కూడా దేవుని యొక్క బిడ్డలను స్తోత్రం చెప్పుకుంటూ దేవుని నామమున సన్నిధికి వచ్చిన కాక. దేవుని ప్రసిద్ధమైన సన్నిధికి వచ్చిన కాక. నీవు